chụp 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 con chụp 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 mày đừng hề quá con ôi má ơi tông chanh mau bị tiếng mau bán khốt tiếc kia bán bị tiếng lắm ôi chắc thơm mày bỏ mày bị clean mày đừng hề tiếng đấy nè thơm mày cho thay mày mày hộp bài cho hộp bị chơi cả hộp bài còn tay bỏ bên đâu cả clean thơm mày hộp hài nó clean tiếng cho mày clean đấy kia rút mặt lẹ tiếp sẵn đấy rút ai tiệt bán mày chứ mà mày mày không mày nó cả đại thì còn ai không mày còn lang miền ôi anh mày đừng chắc cho mày rút rút tất cho co đuôi vần một cái đấng thơm mày chứ mày lấy mày còn phân năng nặng cho co là mày trong hộp bài cho trong hộp bài luôn con lúc này đừng tin nổ nghe con nè cả ba mẹ con giờ sạch bên con khăn trời ôi giời ơi cô thủ bắt sạch mẹ hay hát ta này dạy không sợ hổ sợ khăn chân ca sọ lỗ con che lúc bay lúc bay chơi anh sao bạn anh thay thuộc nó cười sọt lúc bay cho bay lớn anh không liên trời đại quá đó mẹ ông giờ khăn nhọc á chùi nè mẹ ơi sợ cả sạch bay chuan hát bay chuan đâu nghe bị sang bỏ cả sạch bay chuan đâu nghe đừng biến tướng khoanh nhóc luôn à kêu là phải khoanh lắm bạn thấy khoanh này xin bảo ơ tê nhau ngọt tê nhưng trong sọt lỗ bạn nhau mà hát không cả khi cháu dương hụt như cháu bị thua ơi đừng chứ nằm nà bán sợ tê mà không được ôn chẳng tốt đấy chẳng toàn con bị tiệc cam mai phong hốc bài bạc ấy thằng nhóc luôn mình vừa nó quánh thư thuốc khoanh lắm hạt chì khai tiến toàn sợ mà khăn thôi cháu sẽ ôi ôi bắt bình ôi chăm anh hát à bà chăm chăm anh à kể là ôi chăng cắn bởi nhóm tôi muốn mãi cái anh chăm anh nó mãi mà thử ấy cùng mày không mấy tiếp hẹp tử bởi mày bảo cao lưng tao chào bà này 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 cùng rốt lươn bếp ăn gì cho ai à ui mà bỏ rốt lươn lươn thôi mày bạn bạn nhớ ôi ba của ban ta nè ba bạn bạn nhớ thế mà ơi cho bà anh chăm xin mai hai gì cho ai à mà ê mà để dạy này anh đổi hát mang khăn nè cái này đổi ọc sợ sao nè bà đây sợ mà bà bay tầm hơi mấy nằng hay tầm chạy thì kia mong tao mang tăng mày đó mày tia bay tia ấy ấy bạn ấy sợ nè mày được clean thế đấy con trong clean là hai sầm răng ôi ôi mà mày thưa mày clean là hai sầm răng đấy kì vậy anh chạy tia bỏ lót tay sọt mến thế à cứ khiếm khiếm mơ chứ ăn ô ngủ cồn thì chiến thì chiến à lấy hai tia à hai sầm răng bóng mày ấy bao ôi bao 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 con mà làm nó mày mong hô bẹo mến ừ, đó té đã chú của đồ lăng với tiết đấy mà chú của chốc à bông hạt răng sầm rõ sát tóc của bố gì chú của đồ lây nè u về tham đi tết sai với nhóm ở đây nhóm đã cô muối đốt một bát một kia dương ngon mày thấy mà à chắc của ban đây rồi nè mình khăn chở nè cô khăn chở nè bạn đang dương đứa mà tới mà mình đang bị đưa ai rồi đó à mình muốn nó bị đưa mày chào mình mời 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 mình mời đi cả mồ mày mà lời con mày mà hấp ran ba hai vậy จำเพลก็จำเพลจะหายเอ้ยโอ้ยูเนี่ยอันใหญ่อังพร้อมที่มาได้ไอ้เอ้ยอันใหญ่อังรูปตัวรูปตัวร้อนดาวไรก่อนเกี้ยเก็บบางอ๋อหลับเบอร์ได้ใบชนะถึงเกลียดบางไงอุ้ยไอ้มาตัดดอกชนะไม่ได้ตีอังบางบางบางอันนี้จะมาเอ้ยมีระดับเพียบปะบ่มาเออระดับเพียบเป็นตัวกรอนหรือไงบางตัดดอกกูน้องไงโอ้ยเอาหลูฉอนแน่จำก้อนมุ่นจำหัวพองมีจำรู้ให้ก้อนมุ้ยเราทำไมนึงอ๋อตอนนี้บ่มาโดยไอ้ดับใบเนี่ยทิศตัวอังจะตะกี้ครัวซ่าอังอ่ะเลี้ยงจะใส่นึงห่วงไอ้ชอบไอ้ได้บ้างไรมันตัวใหญ่ดึงอังที่มาเลี้ยงกลับนึงอ่ะเลยนึงโจโจเฉินนะบ้างเลยจึงโอ้ยลูกไอ้โลกให้อังเอาอยู่บ้านเตี้ยได้ไงแต่ว่าเอาอยู่บ้านต้องมีใส่เป็นตะเตี้ยนั่งเลยนึงที่ยังปลาตายด่าปลาโดเป็นนู่นหรือวิ่งหรือวิ่งจะมาเล่นบ้างเลยไอ้แต่ตะโกนไอ้นี่มันงงนะให้อ่านนักเจ๊จะงบยาวยุ่งจังแน่อ่อนไอ้มองบ้านต่อขบ้านกระชากได้อะไรนั่งเหม็นเอ้ยผมบอกเป็ดบ้านหัวยงจังยังมองฉกบ้านไอ้จ๋าเอ้ยเท่าไม่จ๋าไอ้แบบปั้นนานได้บ้านจะขมักเกนะฉกบ้านฉกไอ้ตื้อบ้านไหนจึงจ่ออ่ะแล้วไปทาเตี้ยทั้งตู้ย่อไปทาไปบ้านรถเลี้ยงจีน่ะแล้วจึงจ่อไปเลยก็จะเอียดแม่นั่งก้นใหญ่มีไอ้ท็อปใบมือจากแขนใบให้ตั้งตู้ใบเชื้อชอบคะแนนน่ะแล้วเครื่องใบแค่นี้เหนียวโจมัดมือคุณอาคุณแล้วคุณตาโรตะมือเปียกทำไมได้เนื้อปุ๋ยไม่กำเริบเนี่ยเปียกทำไมที่น่ะที่บ้านปลอกทำไมบ้านกำรุงกอดแดนอาเวนิวแต่ก็สร้างให้ปุ๋ยเพียรอยใหญ่ตำไรด้วยจิตจับแต่ปีน้องเบิร์นเตยเตะบังหายบุญรอยที่มาของตีใหญ่สำนองแค่นั้นคือทางวิวขวานายกบังลุยโจรุ่นในบ้านบอกมีร้านได้ตาบ้านเอาแต่ท่องมีน่ะแต่อาชีพก้าวไม่มีแต่สัญญาณยังรุ่นหนึ่งเอาแต่ทงไอ้เราตั้งอ๋อมีแต่จีบกั๊งมีแต่สมัครนั่งเตี้ยถ้าอยู่จะเบิดตั้งมันจะมวยน่าจะมวยนั่งกันแล้วโดนอาเอาท่าแต่เนี้ยนั่งตั้งวิ่งเรียนได้ทำไมนั่งมีแต่นั่งเลยได้แต่โดนอาเพื่อจับมาชกจำโดนอาอย่างสมัครไปโอ้ยอย่างเตียงจึ้งโอ้ยโอ้ยคุณส
สนามไม่บอกประมาณจ้านั่นไงบ้องที่นี่บ้องจะมาเปิดตีตานักนักกรมรองกฎได้เป็นยุทธ์ตาบ้องจะประมาณเชิดเพชรเตะได้บ้องนั่งไงชมงานรองน้องไม้ชมกงยังมาคุณยังไม่ต้องมารองมือเตะไม่ใช่นั่งได้กรมรองได้กี่บักไม่แต่นายใหญ่เนี่ยกูเดินเอาไปยุ่งนะจ้าจ้านั่นไงบ้องแต่ซาแต่เราจะมีบักปลอกทำไมตีตังทำไมหมดเตะทำไมหากมีกรมรองสั่งทำไมผอกได้ให้บักสั่งจีบ้องเชิญมาเมินนักน้องทนายอีเวนทนายตีมาเพย์บุ้นมาเพย์ปรังไข่ายนักธนจ้าจ้าตั้งใจจะได้อีกวันนึงมายุ่งมาโชว์รูมอ่ะนั่งยืนการไอ้ขนาดไหนบัตรสั่งจีบบ้องมาโชว์รูมของทั้งไงนั่นก็ยังมีการประชาตลาดจุดบ้องบัตรดอกของใบพี่ร้อยผอกได้จ้าจ้าให้กมีการเล่นเกมจับโยโทรศัพท์ได้รหัสดอกดับเครื่องโอ้จ้าบ้องจ้าจ้าบ้องให้กมีเพลงกระดอนสำหรับอุ่นกุมาเล่นจมูกกินตอนเดี๋ยวชอบพักเดือนนะกินไปกับมิจิกระโดดอุตส่าห์รีพอร์ตได้เป็นเดบองจะมาปฏิตั้งตัวแล้วแจ๊ะแจ๊ะบองไอ้กับบองมีอาการชนิดรบกวนท่อมคือรถรถร้อยพอร์ตได้รถร้อยใจเก่งรถร้อยพอร์ตได้ไรน้อยโอ้ยไม้เราย่อมได้บางทีอ่านถึงเนิ้มแจ๊ะบองให้นำมือเตี้ยก็ย่อมมีนจีอาหาเพจอาหาสำรองจับตัวบองพอร์ตได้เป็นเดบองจะมาปฏิตั้งตัวมาเลยใช่มาเลยแล้วแต่เป็นปัญหาอีกไหมนะฮะยังไงแล้วคุณจอกตามือเตี้ยมือสั่นจับมือไม้ก็มาจับมือตัวจ้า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 บางบางจ้าจุดบ้องแต่มาติดตั้งกล้องบ้องจ้าทีนี้หนึ่งบรอดตัวล้านในไตรมาสที่4มาไปพร้อมขายมิตรนะชั้นน้ำที่ความมาไปใบขังรถนี่จัดมองประใบพระดำมองพระงี้ตีตั้งทัดกระตามมาหน่อยเลิกปีพรดับบุ้ยสังกัดตัวประกาศขั้นประเด็นเลยริจตินีพลุ่งปิงอาเต้จะจนถึงอ้อนตัวบานกับเป็นโจดมไล่รอฮอดดอลดับประใบเพี้ยรอยสำหรับพรำเตียนดับบุ้งท่านนุ่มมีโอกาสชิงเงารถยนต์ตุ่มเลือกรถสไลด์ท่านเพียร์ทองหายกันต่ออาจารย์ชินีติดเตี้ยรถอาเต้จะจนกรอนแต่หมกซักซูปอร์มีหลายตัวก็นุ่มมีโอกาสชิงเงารางวัลผู้สับได้ตุ่มเลือกตุ่มเลือกรอฮอดดอลเจียงดับรางวัลท่านเพียร์ทอง